30 މިނިޓް. 29 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله. 29 މިނެޓުގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރްޙަބާ. އަދި މިއަދުވެސް ހަމަ ކޮންމެ ހުކުރު ދުވަހަކު ވެސް އަޅުގަނޑުމެން މި ބައްދަލުކޮށްލަނީ ތިބޭފުޅުންނަށް މި ދާދި ކައިރި މި ދުވަސްތަކެއްގަ ހިނގަމުން މިދާ ކަންކަމާ އަލިއަޅުވާލަން ވާހަކަ ދެއްކުމަށްޓަކާ ގެނެސްދެވޭ ޕްރޮގްރާމެއް މި. ހަމަ އެހެން ޕްރޮގްރާމްތަކެއް ވެސް އެއްފަދައިން މިއަދުވެސް އަޅުގަނޑުމެންނާ އެކީގަ ބައިވެރިވެވަޑައިގަންނަވަނީ ޝޭޚް ޙަސަން މޫސާ ފިކްރީ. އަދި އަޖްވަދު، ކޮބާ ކިހިނެއްތޯ؟ އަލްޙަމްދުލިއްލާހް، ވަރަށް ރަނގަޅު. ރަނގަޅު. މި ޝޭޚު ފެށުމުގެ ގޮތުން އަޅުގަނޑު މި ހަމަ ހުކުރު ދުވަހަށް ދޭން ހާއްސަ ނަސޭހަތެއް ނެތްތޯ؟ މި ރަނގަޅު ވާހަކަ. އަޅުގަނޑު ހަމަ މި ޕްރޮގްރާމްގެ މިހާރު ދެން ޓްރެޑިޝަންއަކަށް މި އޮންނަނީ އިނގޭތޯ އަޖްވަދު. އަނެއް ހުކުރު ދުވަހާ މެދު އަޅުގަނޑުމެން ހަމަ ހަނދާންކޮށްލަދޭން މި އަޅުގަނޑުމެން މީ ކުރިން ވެސް ކޮންމެސް ވަރަކަށް ހަމަ އަލި އަޅުވާފަ ހުރި ނުކުތާއެއް މި. އެއީ އެއްކަލަ ހުކުރަށް ދިޔުމުގަ ވަރަށް ގިނަ ބޭފުޅުން އެބަ ލަސްކޮށްލާ އިނގޭތޯ. ތިބުނީ ވީހާވެސް ލަސްކޮށްފަ. ވީހާވެސް ލަސްކޮށްލާ. ދެން ހަމަ އެއްކަލަ ޚުތުބާ ފަށަން ވާއިރަށް ދެވޭތޯ ބަލަން. ބައެއް ފަހަރަށް އެބަ ފެނޭ ދަރިފުޅު ގޮވައިގެން ދާ ބޭފުޅުން ވެސް ހަމަ ތަންކޮޅެއް ލަހުން ދިޔަ ކަމަށް. ކުއްޖާ މި ދެވެނީ އެހެން ކަހަލަ މެސެޖެއް، ތަރުބިޔަތެއް އަސްލު. މި ހުކުރަށް ދިޔުމުގަ ދީނީ ގޮތުން މިއޮތީ ވީހާވެސް އަވަހަކަށް ދިޔުން. އެހެންވީމަ ބައެއް ޙަދީޘްފުޅުތަކުގައި އެބަހުރި އަނެއް އަވަހަށް ފެންވަރާލައިގެން ކުރިޔާލާ ހުކުރަށް ދާ މީހާޔަށް ހުރި ދަރުމަޔާ ސަވާބުގެ ވާހަކަ. އޭގެ ތެރެއިން ހަމަ މަޝްހޫރު އެއް ޙަދީޘެއް މި ހުކުރު ދުވަހު މިސްކިތުގެ ދޮރުތަކުގެ ކައިރީގަ ތިއްބާނެ މަލާއިކަތުން. އެބޭބޭކަލުން ލިޔުއްވަމުން ދާނެ މިސްކިތަށް ޙާޟިރުވާ މީހުން. އެ ޙާޟިރުވާ މީހުންނަށް ހުރި ދަރުމަޔާ ސަވާބު އިނގޭތޯ. ދެން ބައެއް ފަހަރަށް މިކަހަލަ ޙަދީޘްތައް މި އަންނަނީ ކޮންޓިޓީއެއްގެ ވާހަކަ. އެ އެއްގޮތަކަށް ވެސް އެ ކޮންޓިޓީ، އަނެއް އަޅުގަނޑުމެންނަށް އަޅުގަނޑުމެންގެ އިންސާނީ ބުއްދިއަށް ވިސްނާދިނުމަށް. މިސާލަކަށް ބައެއް ޙަދީޘްފުޅުތަކުގައި އެބައާދޭ މި ޤީރާތެއްގެ ސަވާބު ލިބޭނެ. ޤީރާތަކީ އުޙުދު ފަރުބަދަވަރުގެ ބޮޑު ސަވާބެކޭ. މިހާރު ކޮންމެސް ކަހަލަ ފިޒިކަލް އެއްޗަކުން އަޅުގަނޑުމެންނަށް މި ވިސްނާ. އިންސާނާ ސިކުނޑިއަށް ވިސްނޭ ފަދަ ގޮތަކަށް މި އިންނަނީ. މިސާލަކަށް ބަލަމުގަ ސުވަރުގެއަކީ އެތާގަ އެއްވެސް މީހަކު ވިސްނާވެސް ނުގަންނަ ވަރުގެ ބޮޑެތި ނިޢުމަތްތައް ހުރި ތަނެކޭ. އެކަމަކުވެސް ޤުރުއާންގައި އެބައާދޭ ސުވަރުގޭގެ ނިޢުމަތްތަކުގެ ވާހަކަ. އެތާގެ ދަށު ހިނގާ ފެންކޯރުތަކާ، މޭވާތަކުގެ ވާހަކަޔާ، އެތާގެ އެނދުދާންކޮޅުތަކުގެ ވާހަކަ، ބައެއް ޙަދީޘްފުޅުތަކުގެ އެތާގެ ގަނޑުވަރުތަކުގެ ވާހަކަ. މި ހައްތާވެސް އަޅުގަނޑުމެންގެ ވިސްނުމާ ކައިރި އިނގޭތޯ. ކައިރި ކޮށްދިނުމަށް އެ ނިޢުމަތްތައް އެ އިންސާނާ މި ދުނިޔޭގެ ސިނގެދޭ ކަންކަން. ބަލަމާ ހިނގާ ބޮޑެތި މުއްސަނދި މަހުޖަނުން ވެއްޖެނަމަ މި ކިޔަނީ އެމީހުންގެ ގޯތި ގެދޮރުގެ ވާހަކަޔާ. އެ ތަންތަނުގެ އެމީހުން ފުރިހަމަ ކުރަން ބޭނުންވާ ވާހަކަ. ދުނިޔޭގަ އަހަރެމެން އެންމެ ބޮޑަށް ޒީނަތްތެރިކޮށް އުޅޭ ތަނަކީ ގެދޮރު. އެހެންވީމަ ގެދޮރުން މި މިސާލު ޖެހިފަ މިއޮތީ އަހަރެމެންނަށް އެ ތަޞައްވުރު ކުރެވޭނެ ގޮތަކަށް. އަސްލު ސުވަރުގޭގެ ހަގީގީ އެންމެ މަތިވެރި ނިޢުމަތަކީ ކޮބާ؟ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޖްހުފުޅު. ވަޖްހުފުޅު. އެކަމް އެހެން ބުނެގެން އަޅުގަނޑުމެންނަކަށް އޭތި އަނެއް ކްލިއަރ ޕިކްޗަރ ނުލިބޭ. އެހެންވެ އެކަ މި ދެން އަނެއްކާވެސް މައުޟޫޢަށް ދާއިރުގަ ހުކުރު ދުވަހު މިސްކިތުގެ ދޮރުކޮޅު މަތީ ތިއްބާ މަލާއިކަތުން ކުރިޔާލާ ދާ މީހުންގެ އެ ޙާޟިރީ ބައްލަވަމުން ދާނެ. އިނގޭތޯ؟ އޭގެ ތެރޭގަ އެންމެ ފުރަތަމަ ސާޢަތުގަ ދާ މީހާޔަށް ޖަމަލެއްގެ ދަރުމަޔާ ސަވާބު. އަޅުގަނޑު ކުރިން ދެންނެވި ފަދައިން އެ އަޅުގަނޑުމެންގެ ވިސްނުމަށް އެހާ މަތިވެރި. މިސާލަކަށް ބަލަމާ ހިނގާ މި ޒަމާނުގަ ޖަމަލެއްގެ އަގު ގާތްގަނޑަކަށް ހަމަ އަރާނެ ރާއްޖޭގެ އަގުން ބަލާ 20އަކަށް 25އަކަށް ހާސް ރުފިޔާ. އިނގޭތޯ؟ އެހެންވީމަ ޖަމަލެއްގެ އަގު ކޮންމެހެން މި ކޮންޓިފައި ކުރަނީކީ އެ އަޅުގަނޑުމެންނަށް ﷲ ތަޢާލާ ވިސްނާދެއްވާ. އެ ދެން އޮންނަ ކޮމްޕެރިޒަން، އެ ދެން އަންނަ ސާޢަތުގަ އަންނަ މީހާ ގެރިއެއްގެ މިންވަރު ގުރުބާން ކުރުމުގެ ދަރުމަޔާ ސަވާބު ދެއްވާނެ. ދެން އަންނަ މީހަކަށް ބަކަރިއެއް ގުރުބާން ކުރުމުގެ ދަރުމަޔާ ސަވާބު. ވާހަކަޔަކީ އޭތި ލަސްވަމުން ދާ ވަރަކަށް މަދުވަމުން އުނިވަމުންނޭ މިދަނީ. ދެން ގޮސް ކުކުޅެއް ގުރުބާން ކުރުމުގެ ދަރުމަޔާ ސަވާބު އަދި ބިހެއް ﷲގެ މަގު ހޭދަކުރުމުގެ ދަރުމަޔާ ސަވާބު އެހާސް މަދުވެގެން އެބަދޭ ލަހުން ދާވަރަކަށް. ދެން ގޮސް އިމާމް މީހާ މިންބަރަށް އަރާ ހިސާބުން އެބޭކަލުން ފަތްފުށްތައް ލައްޕަވާނެ. މާނައަކީ މަލާއިކަތް ބޭކަލުން. އާދެ. މި ހުރިހާ ޙަދީޘްފުޅުތަކެއްގަސް މި އަސްލު އަޅުގަނޑުމެންނަށް އެންކަރޭޖް މި ކުރަނީ މެސެޖަކީ ކުރީބައިގަ ދިޔުން އިނގޭތޯ. ކުރީބައިގަ ހުކުރަށް ދިޔުން އެއީ ހުކުރުގެ އަސްލު އެންމެ ބޮޑު އެއް އަމާޒު. އެއީ ހުކުރަށް ގޮސް އަދި ހުކުރުގެ މި ދަރުމަޔާ ސަވާބު ތެރެއިން ހިމެނޭ ކުރިއާލާ ގޮސް އެގަޑީގަ މުޠްލަޤް ސުންނަތް ނަމާދުތަކެއް ކުރުން. މުޠްލަޤް ސުންނަތޭ މި ދެންނެވެނީ ހަމަ ދެ ރަކުޢަތުން އޭނަ އެދޭ ވަރަކަށް ކުރުން. ސުންނަތް ކުރުން. އިނގޭތޯ؟ އަޅުގަނޑު ބައެއް މީހުންނަށް ސުންނަތް ނަމާދު ވާހަކަ މި ކިޔަނީ ދަންވަރު ނުވަތަ ޤިޔާމުއްލައިލް ރޭގަނޑުގެ ނަމާދުގަ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ކުރާ. ހުކުރު ގަޑީގަ މިސްކިތަށް ގޮސް މިސާލަކަށް ދެ ރަކުޢަތް ކޮށްފަ، އަދިވެސް ދެ ރަކުޢަތް ކޮށްލާ، އަދިވެސް ދެ ރަކުޢަތް ކޮށްލާ. އޭނާ ކުޅަދާނަވީ ވަރަކަށް އަދަދެއް ނެތި ހަމަ ކުރުން ހަމަ ސުންނަތް ވެގެންވޭ. މި ހަމަ ސުންނަތުގަ ސާބިތު ކަމެއް. އެކަމް މާނައަކީ، މިސާލަކަށް މި ޝޭޚް ބައެއް މީހުންގެ ސުވާލު އުފެދޭ ކަމެއް މި ހުކުރު ދުވަހުގެ ހުކުރު ނަމާދޭ. އެހެންވީމަ މެންދުރު ނަމާދުގެ އިހު ސުންނަތްހޭ މިތާ ކުރަން މި ޖެހެނީ. އެކަން ނުވާނެ ދެއްތޯ ތިއެއް؟ އާދެ، މި މެންދުރު ނަމާދު އިހު ސުންނަތް ތަނަކަށް ހުކުރު ދުވަހު މެންދުރު ނަމާދު ނުކުރާ ދުވަހެއްގަ އެ ދުވަހުގެ ސުންނަތް، މެންދުރު ނަމާދުގެ ސުންނަތް ކުރުން މީ އަސްލު ވިސްނާލާފިނަމަ ހަމަ ބުއްދިއަށް ދެކޮޅުވެސް ޖެހޭ ކަމެއް ނޫނެއް ނޫންތޯ ދެއްތޯ؟ އެހެންވީމަ މީ ހަމަ ވަރަށް މަތިވެރި ދަރުމައެއް ޘަވާބެއް. އަޅުގަނޑު ހަމަ މީގަ ބޮޑަށް މިއަދުގެ މެސެޖެއް ގޮތުން ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ތުއްތު ކުދިން ވެސް ގޮވައިގެން ބައެއް ބެލެނިވެރިން ދަނީ. ވިޔަސް ލަސްކޮށްލާ މިދަނީ. އެހެން ދިޔައިމަ އެކުދިންނަށް އެއްކަލަ ދެވޭ ވަރަށް ނުރަނގަޅު ތަރުބިޔަތެއް މި ހުކުރަށް ވެސް ހަމަ ލަހުންނޭ ދާން. ޝޭޚް، މިސާލަކަށް ތީގަ ވެދާނެބާ މިހާރު ދެން ކުޑަކުދިން ގޮވައިގެންނޭ މި ދަނީ. ދާތީވެ މީހުން ގޮވައިގެން އެހާ ގިނައިރު އެތާ އިންނަންވީ މިސާލަކަށް ހީސިސްލަވާނެ ނޫނީ ފާހާނަ ވެސް ދާން ޖެހިދާނެ. އެ ތަކުލީފު ޖެހިދާނެ ކަމަށް ބަލާފަ ބާއޭ އެގޮތަށް އެ ކަންތައް ކުރަނީ؟ ހަމަ ވެދާނެ އިނގޭތޯ. ދެން އަނެއް އެކަމަކު އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ ހަމަ އެއްކަލަ ޚުތުބާ ކިޔަމުން ދާއިރުގަސް ބައެއް މީހުން އަންނަތަން ގޮސް ހަމަ އެއްކަލަ ދިވެހި ބަހުން ولذكر الله أكبر ވެސް ބައެއް މީހުން އެބަ ދޭ އިނގޭތޯ. އަސްލު ހުކުރު ނަމާދަށް ޖުމްޢާއޭ މި ކިޔުނީ ވެސް އެއްވުން، ޖަމާވާތީ. އެކަމް އެ ޖަމާނު ހަމަ އެ ދެ ރަކުޢަތް ކޮށްލަން ގޮސް ޚުތުބާ ރަނގަޅަށް އަޑު ނާހާ. އަނެއްކާ ޚުތުބާ އަޑުއެހުމުގެ މުހިންމު ކަމުގެ ވާހަކަ އެހެން ޕްރޮގްރާމެއްގަ ދައްކަން މުހިންމު. ރަނގަޅު އަސްލު. ކޮންމެއަކަސް ހަމަ ކުރިއަށްލާ ދިޔުން. މިސާލަކަށް އެންމެ ކުރިއަށްލާ ދިޔުން ދަތިވެދާނެ. އެކަމަކުވެސް 12 ގަޑި ބައިވަންދެން މަޑު ނުކުރައްވާ އަވަހަށް ދާށޭ އިނގޭތޯ. 11 ގަޑި 12 ޖަހަން ވާއިރަށް އެންމެ ލަސްވެގެން ދިޔުން ވަރަށް މުހިންމު. އަނެއް ބޮޑަށް ސުންނަތްވެގެންވާ ރަނގަޅު ގޮތަކީ ހަމަ ހުކުރު ދުވަހުގެ އެންމެ ފުރަތަމަ ސާޢަތުގަ ދިޔުން. މިހާރު ދެން ސާޢަތޭ ބުނީމަ އަރަބި ބަހުގަ ސާޢަތަކީ ގަޑި އިނގޭތޯ. ވަގުތު އެހެން. ނޫނީ، ކަނޑައެޅިފަ އިންނަ ވަގުތުތައް އެހެން. ވަގުތުތައް. ބަލަމާ ހިނގާ ދިވެހި ބަހުގަ ވެސް އެބަ ދަންފަޅި. މިސާލަކަށް ހަތަރު ދަމޭ ކިޔާފަ. އެ ހަމަ ދިވެހި ބަހުގަ ކިޔާ ގޮތުން. މިސާލަކަށް ހާރު ދަން އަޅުގަނޑުމެން ކިޔަމެއް ނޫންތޯ. މި އިރާކޮޅު، މެންދަން. އެހެން ދަންތަކަކަށް ނުވަތަ ގަޑިތަކަށް، ޑިއުރޭޝަންތަކަށް ބަހާފަ މިހިރީ. އެހެން ދަންނަ ބޭކަލުން ވިދާޅުވަނީ، ހުކުރު ދުވަހުގެ އެ ސާޢަތްތައް ގަޑިތައް މި ބެހެނީ ހުކުރު ދުވަހުގެ އިރު އެރީއްސުރެ ގޮސް އިމާމް މީހާ މިންބަރަށް އަރާ ދެމެދުގަ އޮންނަ ގަޑި. އެކަލަ ޖަމަލެއް، ގެރިއެއް، ބަކަރިއެއް، ކުކުޅެއް، އަދި ކުކުޅު ބިހެއް. ޑިވައިޑް ބައި 5 އާ ދާފިނަމަ އެއީ އެ ސާޢަތްތަކެއް. ޑިއުރޭޝަން އަދި އެންމެ އަވަހަށް ދާން ބޭނުންވާ މީހުން ދާނެ ވަގުތު މި ފެށެނީ އިރު އަރާ ހިސާބުން. އަނެއްކާ އެގޮތަށް ވަޑައިގަންނަވާ ބޭކަލުން އަޅުގަނޑުމެންގެ އުއްމަތުގަ އެބަ ތިއްބެ އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ތަންކޮޅެއް ވިސްނިދާ ހާދަ ގިނައިރެކޭ. ނޫޅެ ހަމަ ފެނޭ ހަމަ ޝޭޚް ހަމަ ވަރަށް އިރާކޮޅު ގޮސް މިސްކިތުގަ ހަމަ މި ކުރީ ސަފުގަ މަޑުކޮށްގެން ތިބޭ ހަމަ ބައެއް. ދެން ހިތާމަވެރި ވާހަކައެއް ވެސް އޮބެ މިކަމަށް ޒުވާނުން ވަރަށް މަދު. އެކަމަކުވެސް މި މެދުއުމުރުގެ ނޫނީ މުސްކުޅި ފުރާގެ މީހުން ހަމަ ގިނަ މާޝާﷲ. އެ ހަމަ އެއަށް ރައްކާތެރިވުމުގެ ގޮތުން އެ ލޯބި ޖެހިފަ އެއްކެ މިސްކިތު ކޮތަރުހެން. އަބަދު ގޮސް އެ މި އެބޭފުޅުން، އަނެއް މި އެބޭފުޅުންނަކީ މި ނަމާދަށް މި އިންތިޒާރު ކުރާ ބޭފުޅުން. އެހެންނޫންތޯ؟ ހަމަ މި ނަމާދަށް ލޯބި އޮތްލެއް ބޮޑު ކަމުން ދެން ނަމާދަށް ތިމަންނަ ދާނީ ކޮން ގަޑިއަކު ބާ ވާހަކަ އެ އިންތިޒާރުގަ ތިބޭ ބޭފުޅުން. ގަޑި ބަލަބަލަ. ބަލަބަލަ. އާދެ، އާދެ. ވަރަށް މުހިއްމު ވާހަކައެއް ޝޭޚް ތި ފާހަގަކުރީ. ދެން ހުކުރު ދުވަހާ ބެހޭ ގޮތުން ވަރަށް މުހިއްމު ޕޮއިންޓެއް އަޅުގަނޑުމެން ހުރިހާ މީހުން ހަމަ މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް ތިހެން. ޝޭޚް ދެން މިހާރު އަޖުވަދު މި މައުޟޫޢަށް ވަދެލަން މިހާރު މަސައްކަތް ކޮށްލަނީ. މިފަހުން މިދިޔަ ދެ ހަފްތާއެއްގެ ތެރޭގަ އަޅުގަނޑުމެން ތެރޭގަ މި އެންމެ ގަދައަށް ވާހަކަ ދެކެވިގެން މި ދިޔައީ. ދެން މައުޟޫޢުގަ ދެން ޖެނެރަލްކޮށް މިއޮތީ އަހުދަށް ވަފާތެރިވުން. މި ޓޮޕިކަކީ. އަހުދަށް ވަފާތެރިވުމޭ ބުނީމަ ދެން ވަރަށް ބައިވަރު މާނަ މީގެ ތެރޭގަ ބައިވަރު މައްސަލަތައް ވަދެގެންދާނެތޯ ޝޭޚް މިސާލަކަށް. ކޮބައިތޯ އަހުދަށް ވަފާތެރިވުމަކީ؟ ހިނގާ ބަލަމާ އަހުދު. އަހުދޭ ބުނީމަ ކިހިނެއްތޯ އަޖުވަދު މި ވިސްނޭނީ؟ ކޮންމެވެސް ކަމަކާ ވާހަކައަކީ އެއްބަސްވެ މި ކަމެއް ކުރަން އަދި ނޫން ނުކުރަން އެވާ އެއްބަސްވުމެއް ނޫނިއްޔާ ދޭ ގެރެންޓީއެއް. މި ކަހަލަ މާނައެއް އަނގަބަހުން ބުނާ، އަނގަބަހުން ވިޔަސް އަދި ލިޔުމުން ވިޔަސް އެދޭ އެ ގެރެންޓީއެއްގެ ވާހަކަ މި ބުނަނީ. ކޮންމެސް ކަމެއް ކުރަން ނޫނީ ނުކުރަން ވެސް އަދި. އެ އަހުދު ވާނެތަ ޕްރޮމިސް؟ އެ ދެން ހަމަ އަޅުގަނޑުމެންނަށް ބުނެވިދާނެ ހަމަ އެގޮތަށް ވެސް. ޕްރޮމިސް އެކޭ. ވަރަށް މުހިއްމު ޕޮއިންޓެއް ތި ފާހަގަކުރީ. ޕްރޮމިސްއަށް ވާނެ. މިސާލަކަށް އަހުދޭ ބުނީމަ ހަމަ ވަރަށް ގިނަ މި އަޑުއެހުންތެރިންނަށް ވެސް މި ނޯމަލްކޮށް ވިސްނޭނީ އަހުދަކީ ދެން ވަރަށް ބޮޑު އެއްޗެކޭ. އެކަމް ޕްރޮމިސް އިނގިރޭސި ބަހުން ބުނެފިއްޔާމަ އެއީ ދެން އެހާ ބޮޑު އެއްޗެއް ނޫން. އެކަމް އަސްލަކީ މީ ހަމަ އެކައްޗެއް. އަހުދާ ވަޢުދާ އިނގޭތޯ؟ ޕްރޮމިސްއަކީ ވަޢުދު. އެބަހުރި ކޮންމެސް ތަފާތެއް. އެކަމަކު ވެސް ހަމަ އޭގަ އެއްގޮތް ކަންތައްތަކެއް އެބަހުރި. އިނގޭތޯ؟ ފަހަރެއްގަ އަޅުގަނޑުމެންނަށް މާނަވެސް ކުރެވިދާނެ ވަޢުދަކީ ވެސް ޢަހުދުގެ ތެރެއިން ހިމެނޭ ކަމެކޭ. އިނގޭތޯ؟ އެހެންވީމަ، މިއަދު މިއޮތީ ޢަހުދުތައް ފުއްދުމުގެ ވާހަކަ. އެއްބަސްވާ ކަންކަން، އެގްރިމެންޓް ކުރެވޭ ކަންކަން. އަޅުގަނޑުމެން މުސްލިމުން އަޅުގަނޑުމެންގެ ދުލުން އެ ބުނާ ބަހަކީ އަޅުގަނޑުމެން ވާ ޢަހުދެކޭ. އިނގޭތޯ؟ އެއްބަސްވާ އެއްބަސްވުމެއް. އެހެންވެއްޖެ އަދި ގަނޑެއްގަ ނެތަސް ވެސް ޢާލަމްތަކުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ ދެނެވޮޑިގެންވޭ. އެހެން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ވަރަށް ބޮޑަށް ބާރުއަޅުއްވާ މުސްލިމުން ތެދުވެރިވުމަށް، އަމާނާތްތެރިވުމަށް. އިނގޭތޯ؟ ދުލުން ހަޑިހުތުރު ބަސްތައް ނުބުނުމަށް. އެހެންވީމަ، ބަލަމާ ހިނގާ، ޢަހުދަށް ވަފާތެރިވުން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިންމު މައުޟޫޢެއް މި. އިނގޭތޯ؟ ކީރިތި ޤުރުއާންގެ އެތައް އާޔަތަކަށް ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފައި، "وأوفوا بالعهد." ތިޔަބައިމީހުން ޢަހުދުތައް ފުއްދާށޭ. އޭގެ މާނައަކީ، މިސާލަކަށް އޭގެ މާނައަކީ ކޮންޓްރެކްޓެއް ވެއްޖެނަމަ، އެއްބަސްވުމެއް ވެއްޖެނަމަ، ތިމާގެ ބަސް ކަމެއްގަ ދީފިނަމަ، އޭގެ އެ ބަހާ ޚިލާފު ނުވާށޭ. إن العهد އަމުރެއް ދެއްތޯ ޝޭޚް ހަމަ. މި އަނެއްކަމެއް، إن العهد كان مسؤولا، އެ ޢަހުދުތައް ފުއްދިތޯ ސުވާލު ކުރެވޭނެ. ޤިޔާމަތް އަނެއްކާ އިނގޭތޯ، ޢަހުދަށް ވަފާތެރި ވުން އެއީ އަސްލު ތެދުވެރިކަމާ، އަމާނަތްތެރިކަމާ، މި ހުރިހާ ސިފައެއް އަޅުގަނޑު ހުންނަ ކަމަށް ދަލީލު ކުރާ ކަމަކީ. މި ޒަމާނަށް އަޅުގަނޑު މިތި މުހިންމުވާ ސަބަބުތައް ދެނެގަންނަން ޖެހޭ އަސްލު. އެއީ އަޅުގަނޑު މިހާރު މި ހޭދަކުރަމުންދަނީ ފަހު ޒަމާނުގެ ދުވަސްތައް. ފިތުނަތައް ޢާއްމުވެގެން ދާނެ. އަނެއްކާ ޢަހުދު ކަށަވަރު އުވާލެވިގެން ދާނެ. ޚިޔާނާތްތައް ގިނަވެގެން، ޢަހުދުގެ އިދިކޮޅު ވާހަކަތައް ޚިޔާނާތްތެރިން ގިނަވެގެން ދާނެ. އެހެން މި ޒަމާނުގަ ފެންނަ މަންޒަރު ނޫންތޯ ޝޭޚް ހަމަ ޚިޔާނާތްތެރިންނާ ޢަހުދުތަކަށް ކަމޭ ނުހިތާ މީހުން މިހާ މި ޒަމާނު މިހާރު ޢާއްމު ވެއްޖެ ކަމަށް އަޅުގަނޑު ބުނާ އަޅުގަނޑުމެންގެ ތެރޭގަ އެއްވެސް އަގެއް ހުރި އެއްޗެއް ނޫން މި ވެވޭ ޢަހުދަކީ. އެ ހާލަތަށް މިހާރު ހަމަ މިއޮތީ ހަމަ ގޮއްސަ ވަރަށް ގިނަ. އަޅުގަނޑު މިސާލަކަށް ބަލަމާ ހިނގާ ފަލަސްތީނު އިޒްރޭލުގެ މައްސަލައެއް ބަލާލިޔަސް ހަމަ އިޒްރޭލުގެ ހިސްޓްރީއަށް ބަލާލާފި އަޅުގަނޑުމެންނަށް ފެނިގެން ދާނެ ހަމަ މި އެބަހާ މީހުންނަކީ އަބަދުވެސް އެ ވެވޭ ހަމަ ޢަހުދުތަކަށް އެއްގޮތަކަށް ވެސް ވަފާތެރިވާ ބައެއް ނޫން ކަން ހަމަ ޔަހޫދީ ފެނިގެން ދާނެ. މާނައަކީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޒަމާނުގެ ޝޭޚް އެމީހުންގެ ޢަމަލުތައް ހުރީ އެހެން ދެއްތޯ؟ ހަމަ ވާހަކައަކީ އެއްވެސް ބުނާ ބަހަކަށް ދޭ އެގްރިމެންޓަކަށް އެއްވެސް ވަރަކަށް އިޙްތިރާމެއް ކުރުމެއް އެމީހުންގެ ނޯވޭ. ޢަހުދުތައް އުވާލުމަކީ އެމީހުންގެ ސިފައެއް. އިނގޭތޯ؟ އެއީ ހަމަ މޫސާ ޢަލައިހިއްސަލާމްގެ ޒަމާނުން ފަށައިގެން އެތިބަ ޔަހޫދީންގެ ވާހަކަ ޤުރްއާންގަ އެތައް ބައިވަރު ޤިއްޞަތަކެއް، އެތައް ބައިވަރު ވާހަކަތަކެއް އެބައާދޭ. އިނގޭތޯ؟ އަނެއް އެމީހުންނަށް ﷲ ތަޢާލާ އެ ދެއްވި އެގްރިމަންޓްތައް، އެ އެގްރިމަންޓްތަކަށް އެމީހުން އެގޮތަށް އެމީހުންނަށް އެ ދެއްވުނު އެންގެވުނު ކަންކަން އެއްބަސްވުމާ އެކުގަ އެ ނަގާލާ، އެ ބަދަލުކޮށްލާ، ކަލިމަތައް އަނބުރާލާ، ﷲ ތަޢާލާ އަނެއް ސަޖިދަ ކުރުމަށް އެންގެވުމުން އެމީހުން އެއާ ޚިލާފް. އިނގޭތޯ؟ ޤުރްއާންގަ އެބައާދޭ އެމީހުން ޔަހޫދީންގެ ބޯމައްޗަށް ޠޫރު ފަރުބަދަ އުފެއްލެވި ވާހަކަ. ފަރުބަދައެއް ދަންނަ ބޭކަލުން ވިދާޅުވަނީ އެއީ ހަމަ ލިޓަރަލީ އޭގެ އެ ފަރުބަދަ ގެނެސް އުފުއްލެވުމުން ނޫނޭ އެމީހުން ކިޔަމަން ނުގަނޭ. އެހެން އެމީހުންނަކީ އަސްލު މަކަރުވެރި ޚިޔާނާތްތެރި ބައެއް. އިނގޭތޯ؟ މުސްލިމުންގެ ތެރެއިން ވެސް ބަލަމާ ހިނގާ އީމާންކަން ބޭރަށް ފާޅުކޮށް ތިމަންނައަކީ މުސްލިމެކޭ ބުނެ، މިފަދަ ނިފާގުގެ ސިފަތައް، އިނގޭތޯ؟ މުނާފިޤުކަމުގެ ސިފަތައް ހުންނަ މީހުން އެބައުޅޭ ބައިވަރު. އެހެންވީމަ، ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވަރަށް ތިޔަ ބޭކަލުންނަކީ އެންމެ މާތް މީހުން ޞަޙާބީން. އިނގޭތޯ؟ އަނެއްކާ އެބޭބޭކަލުންގެ ސިފަތައް އެހެރީ ބައިވަރު. އަބޫބަކުރުގެފާނު، ޢުމަރުގެފާނު، ޢުސްމާނުގެފާނު، ސުވަރުގެ ދެވާނެ ކަމުގެ ޚަބަރު ދެއްވިގެންވާ 10 ބޭކަލުން، މިފަދަ އެތައް ބޭކަލުން ތިއްބެވި. އިނގޭތޯ؟ އެ މުޖްތަމަޢުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރަނީ، آية المنافق ثلاثة. މުނާފިޤެއްގެ ޢަލާމާތްތަކަކީ ނުވަތަ އޭނާ ސިމްޕްޓަމްސްއަކީ ތިނެކޭ. އިނގޭތޯ؟ އަޅުގަނޑުމެން މި ބުނަނީ ވަކި ބައްޔެއް ހުން އަންނަންޏާމު، ރޯގާ ޖެހޭ ކަމުގެ ކުޑަކޮށް ހުން އަދި ހީކަރުވަން ފަށައިފި ރޯގާ ޖެހޭ. އެގޮތަށް މި ސިމްޕްޓަމްސް. إذا حدث كذب، ވާހަކަ ދައްކައިފި ދޮގު ހަދާނެ. وإذا وعد أخلف، ވަޢުދެއް ވެއްޖެނަމަ ޚިލާފްވާނެ. وإذا اؤتمن خان، އަދި އަމާނާތެއް ވެއްޖެނަމަ ޚިޔާނާތްތެރިވާނެ. ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، وإذا عاهد فجر، އެމީހުންގެ ޢަހުދުތަކަށް ޣަދަރުވެރިވާނެ. ޣައްދާރުވާނެ. ޣައްދާރު އޭތި އެގޮތުގަ އެމީހުން އެ ނުހިފަހައްޓާނެ. އަދި وإذا خاصم فجر، وإذا عاهد غدر، وإذا خاصم فجر. ޢަހުދެއް ވެއްޖެނަމަ އެމީހުން ޣަދަރުވެރިވާނެ، ޒުވާބެއް ދެންޏާމު، ދެމީހެއް ދެމެދުގަ ހޫނުވެގެން ވާހަކަ ދައްކާ ހަޑިހުތުރު ބަސް ބޭނުންކުރާ. އަޅުގަނޑުމެންނަށް މިފަދަ ސިފަތަކާ މި ސިމްޕްޓަމްސްތައް ބަޔާންކޮށްދޭ އޭގެ ތެރެއިން އަޅުގަނޑު ހިމެނިގެންވާ ބަޔަކު ނުވުމަށް އިނގޭތޯ؟ ވަރަށް ބިރުވެރި. މާނައަކީ މި އެއްވެސް މީހަކު ތި ކަންކަމުން ސަލާމަތްވެގެން ހުރުމުގެ ގެރެންޓީއެއް ނެތޭ. އެހެން މިސާލަކަށް މުސްލިމަކު ވެސް، މުސްލިމެއްގެ ކޮލިޓީ މި އަންނަނީ ތި ހުރިހާ ކަމަކަށް ކޯޝަސް ވެގެން އެއްޗިހި ހިފަހައްޓަން މަސައްކަތް ކޮށްގެންނޭ. އެހެންވީމަ މި ޑިސިޕްލިންއަކީ ވަރަށް ބޮޑު އެއްޗެއްކަން މީގެ އެބަ އިނގޭތޯ. ވަރަށް މުހިންމު. އިސްލާމް ދީނުގަ އަހަރުމެންނަށް މި ދެން އަހުދުގެ ވާހަކަ، މި އަހުދަށް ވަފާތެރިވުން، މި މުސްލިމެއްގެ ކޮލިޓީކަން މީގެން ދައްކާދޭ އެއްޗެކޭ. މި އަހުދެއް ކިތަންމެ ކުޑަ އެއްޗެއް ވިޔަސް އޭނަ ބުނި ބަހުގަ ހިފެހެއްޓުމަކޭ. މިސާލަކަށް ދެން މި ފަހުން ދެން މި ހިނގާދިޔަ ކަންތައްތައް ޝޭޚް އަޅުގަނޑުމެން ހަމަ މި ވިސްނަންޖެހޭ ތަންކޮޅެއް ކަންނޭނގެ މި ފަލަސްތީނުގަ މި ހިނގާދިޔަ ކަންތައްތައް. އެމީހުންނަށް، މުސްލިމުންނަށް މި ޖައްސާ ހާލު، މި 1947ކުން 8ކުން ފެށިގެން މި ޖެހިފަ މިއޮތް އެމީހުންގެ ވާހަކައެކޭ ބަލިމަޑުކަން. މި ޔަހޫދީންގެ ޒަޔަނިޒަމްގެ ބަލިމަޑުކަމުގެ ތެރޭގަ އެމީހުން ކަޑައްތު ކުރަމުން އައި ހަޔާތް. އެކަމަކުވެސް އެމީހުންގެ ކެއުން ބުއިން، އެމީހުންގެ އަމާންކަން ގެއްލިގެން ދިޔަސް އެމީހުން އަހުދަށް ވަފާތެރިވެ، އެމީހުންގެ އަހުދެއް ކޮށްފިއްޔާ އޭގެ މަތީގަ ދެމިތިބޭކަން އަހަރުމެންނަށް އެބަ ފެނިގެންދޭ. މި ހަމަ ހައިރާންވާން ޖެހޭ ކަމެކޭ. އަޅުގަނޑުމެން މިސާލަކަށް ހަތަރު އިރު ކައިގެން، މި ގެދޮރުގެ އަމާންކަން ލިބިގެން، ފުރާނައިގެ އަމާންކަން ލިބިގެން ތިބިއިރުގަ އަޅުގަނޑުމެން ކިހިނެއްބާއޭ އަސްލުގަ މި ބައެއް ފަހަރު ބިރުވެރި ކަމެއްގަ ތިބޭ ބަޔަކަށް ނޫންތޯ؟ އެ ވަރަށް އެކޭ، ޝޭޚް މިސާލަކަށް ވެދާނެ ދޯ، ޓޭކިން ފޯ ވާހަކައެއް ހަމަ ގްރާންޓެޑްލީ ހަމަ ނަގަނީއޭ މިސާލަކަށް. އިންސާނުގެ ނަފްސު ވީމަ ވަރަށް ފަސޭހައިން ހަނދާން ނެތޭ ގޮތް ވަނީއޭ. ދެން އަޅުގަނޑުމެންނަށް ހަމަ މި ނިޢުމަތްތަކީ ހުރި އިމްތިހާނެއް އިނގޭތޯ. މި ހުރިހާ ކަމަކާ އެއްކޮށް ދީނަށް ފަރުވާ ކުޑަ ކުރެވެނީ އަޅުގަނޑުމެންނަށް. ނަމަ ޝިފާ ތި ފާހަގަކުރި މިސާލަކަށް ޣައްޒާގަ އެންމެ ފަހުން ހިނގާދިޔަ މި ކަމަކީ، އަނެއް ޔަހޫދީންގެ އަސީރުން ދޫކޮށްލުން. އިނގޭތޯ؟ އޭގެ ބަދަލުގަ ހަނގުރާމަ ހުއްޓާލުމަށް މުސްލިމުންގެ އަސީރުން ދޫކޮށްލުން މި ކަންކަން މި ހިނގަމުންދަނީ. އެ އަސީރުން ޣައްޒާގެ ޙަމާސްގެ ދަށުގަ ތިބި އަސީރުން ދޫވެގެން ދިޔައިރު އެމީހުންގެ ކިބާގަ ހުރި އުފާވެރިކަމަށް. އިނގޭތޯ؟ އެމީހުން އަސީރުންނަށް އަނިޔާ ނުކުރާކަން ފެނިގެން ދިޔަ. އަނެއްކާ ވެސްޓަން މީޑިއާ، ހުޅަނގުގެ މީޑިއާ މީތި އަނބުރާލަން މަސައްކަތް ކުރާ ދެފަޅި ބަލާފިޔާ ފެނިގެން ދާނެ. ހާދަ މަސައްކަތެއް ކުރޭ. ޝޭޚް އަނެއްކާ މި ހަމައެކަނި މި އެ އަސީރުންގެ މޫނުތަކުން އެމީހުން އެބަހުރި ހަމަ އިންޓަވިއު ދީފަ ބުނެފަ ހާދަ ރަނގަޅަކަށޭ ތިމަންނަމެންނާ ދޭތެރޭ ކަންތައް ކުރީ. މި ދައްކަނީ ހަނގުރާމައެއްގަ ބަޔަކު ހައްޔަރުކޮށްގެން ގެންގޮސް ކަންތައް ކުރި ގޮތުގެ ވާހަކަ. އަދި މި އާއްމު ހާލަތެއްގަ ބަޔަކު މެހެމާންދާރީ އަދާކުރި ވާހަކައެއް ވެސް ނޫން މި ދައްކަނީ. މިގޮތަށް ވާހަކަ އަސީރުންގެ ތެރޭގަ ހިމެނޭ ބަޔަކު އިންޓަވިއު ދޭން ހާދަ ރަނގަޅަކަށް ކަންތައް ކުރީމަ ނޫންތޯ؟ އެހެން ނޫންތޯ؟ އަނެއްކާ މި ފަހުން މި ދޫކޮށްލި ޕީސް ޓްރީޓީގަ މީތީގަ އެމީހުންނަށް އަސްލުގަ ދެން ﷲ ރަޙުމެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އޯގާތެރިކަން އަހަރުމެންނަށް ފެނިގެން މި ދަނީ. މުޅި ދުނިޔޭގެ އެހީތެރިކަން ކެނޑިފަ އޮތް ހާލުގަ ފަލަސްތީނުގެ، މާނަޔަކީ، އެތަނުގެ ލެޔާ ހުރުމެއް ހިފަހައްޓަން މަސައްކަތްކުރި މުޖާހިދުންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަދަދުވެރިވި ވާކަމުގެ ހެކި ފެނިގެން ދެއްތޯ މި ދަނީ މިކަމުން. އެއީ އިޒްރޭލަށް، ޒަޔަނިޒަމްގެ މި މޫވްމަންޓަށް، މި ނަތަންޔާހޫއަށް، މި މީހުންގެ މި މޫވްމަންޓަށް ދުނިޔޭގެ ހުރިހާ ތަނަކުން، ހުރިހާ ބާރަކުން ފަންޑު ދީ، ފިޒިކަލީ މި މީހުންގެ ސޯލްޖާސް ފޮނުވާ، މި ހުރިހާ ކަމެއް ކުރިއިރުގަވެސް މި މީހުންނަކަށް ﷲ ރަޙްމަތުން މިކަމެއް ކާމިޔާބު ނުވިކަން މިދީ. އެމީހުން މި ބުނަނީ މި ފަހުން މި ޕީސް ޓްރީޓީގަ ނުކުމެގެން އައި މުޖާހިދުންގެ އަދަދު ފެނުނީމަ، ތިމަންނަމެން ކޮންބަޔަކާހޭ މި ހަނގުރާމަ ކުރީ؟ ކޮންތާކު މި މީހުން ތިބީ ފިލާ؟ ފިލާ ތިބި ވާހަކަ. ކޮންތާކު ނުކުމެގެން އަންނަ ބައެއްހޭ މި ޣައްޒާ ސުންނާފަތިކޮށް، ސުންނާފަތި ވާހަކަ ބިމާ ހަމަކޮށްފަ އެމީހުންނަކަށް މި ސިފައިން ތިބިތަނެއް ނުފެނުނު. ޓަސްލާ މި ނުކުންނަނީ ދިމަދިމާ ސިފައިން. އެމީހުން އެތިބެނީ ހަމަ ހައިރާންވެފަ. އެމީހުންގެ އަތުގަ ކޮބާތޯ ނެޓްވޯކް ޓެކްނޮލޮޖީއެއް؟ ލާރި ނެތީތޯ؟ ސަޕޯޓް ނެތީތޯ؟ ހުރިހާ ވާހަކައެއް މި އަނެއް ބުންޏާ ޔޫރަޕްގެ ބޮޑެތި ގައުމުތަކާ އެމެރިކާ މި ހަމަ މި ބޮޑެތި ގައުމުތައް މި ތިބީ ހަމަ. ހުރިހާ ގައުމުތަކުގެ ތާއީދާ މި އެހީތެރިކަމާ ބާރާ އެކުވެސް މި މުޖާހިދުން ހަމަ ނުވެސް ފެނޭ އިނގޭތޯ، ނުވެސް ފެނޭ ޝޭޚް. މި ހަމަ ހައިރާންވެ ހަމަ އަޖައިބުވާން ޖެހޭ ކަހަލަ ކަންކަން އިނގޭތޯ. މީގެން އަނެއް އަޅުގަނޑުމެންނަށް ލިބެންޖެހޭ އިބުރަތެއް އިނގޭތޯ. އެއީ އަޅުގަނޑުމެންގެ އީމާންކަން ހަރުދަނާ ކުރުމަށް ލިބޭ ފުރުސަތެއް. ބަލަމާ ކިހާ ނިކަމެތި ހާލެއްގަތޯ އެމީހުން އުޅެމުން ދިޔައީ. ހަމަ އަނެއްކާ ބޮން އަޅަމުން އެދިޔަ ނުވަތަ ހަނގުރާމަ ކުރަމުން އެދިޔަކީ ލަޝްކަރަކަށް ނޫނޭ. ރެފިއުޖީ ކޭމްޕްތަކުގަ ދިރިއުޅުނު ނިކަމެތި ކުޑަކުދިންނާ، އަންހެނުންނާ، މުސްކުޅިންނާ، ހާލުގަ ޖެހި މީހުން ހޮސްޕިޓާލްތަކަށް. މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންނަށް އަސްލު އެނގެންވީ ކަމަކީ، މިއަދުވެސް ހަމަ ފެނިގެން މިދަނީ ޣައިރު މުސްލިމުންގެ ތެރެއިން އިސްލާމް ދީނާ ދެކޮޅަށް މަސައްކަތްކުރާ ބައެއްގެ ކަންތައްތައް. އިނގޭތޯ އެމީހުން މިއަދު ވަރަށް ކޮންސާން ވޭ އިނގޭތޯ. އަނެއް މި އަފްޣާނިސްތާނުގަ ޠާލިބާނުން އައިސްގެން އަންހެނުންނަށް ކިޔަވާދިނުމާ މިކަންކަމަށް ދެކޮޅު ހަދާތީ. އެމީހުންގެ ހައްގުތައް ގެއްލުވާތީ. ގެއްލުވާލާތީ. އެހެން ކިޔައިގެން. އެމީހުން ބޮޑެތި ބުރުގާ އަޅައިގެން ތިބޭތީ. އަނެއްކާ މިކަހަލަ ބައެއް ވާހަކަތަކަކީ މުސްލިމުންގެ ތެރެއިން ވެސް އޭތި އެކަ ބައިކުރާ މި އެބަ ތިބި އިނގޭތޯ. އޭތި ގަބޫލު ކުރާ ބަޔަކު އެބަ އުޅޭ ހަމަ. އެ ދެން ހަމަ އެ ފިކުރު ހަމަ ވަރަށް ބޮޑަށް މި ވެސްޓަން މީޑިއާ މިވަނީ ވަރަށް ބޮޑަށް ފަތުރާ ވާހަކަ. މި ތޯލިބާނު ވެރިކަމަށް އައިއްސިއްޔާ އެތަނުގަ އަންހެނުންނަށް އަނިޔާވެރި ވާނެޔޭ ވާހަކަ. އެ ފިކުރު އޮތީ ވަރަށް ބޮޑަށް ފަތުރާފަ މިހާރު ވެސް މީޑިއާގަ. އެއީ ކަންނޭ ޝޭހު މިކަން މިގޮތަށް ވެގެން ދާ ސަބަބަކީ. އަސްލުގަ ޝޭހު ހަމަ އަބަދުވެސް މި ތަކުރާރުކޮށް އަހަރުމެން މި އެކި އެކި ޕޮޑްކާސްޓްތަކުގަޔާ އެކި އެކި ޕްލެޓްފޯމްތަކުގަ ހަމަ ތަކުރާރުކޮށް ދެކެވޭ ވާހަކައެއް މީ. މުސްލިމުން އަސްލު ހަގީގަތުގެ އެމީހުންގެ މުސްލިމް ވަންތަކަން އެ ޕާސަނަލިޓީއަކީ ވަރަށް ދަށް އެއްޗެއް ކަމުގަ ދެކެނީ އަސްލު. އެހެން ވީމަ އެކެ މިކިޔާ މި ކަޓު އެއްޗެއް ގޮތަށް. އެ ދެން ބިލޯންގް ނުވާން ވެގެން އުޅެނީ. އިސްލާމް ކަމަށް ބިލޯންގް ވާކަށް ބޭނުމެއް ނުވޭ، ވަރަށް ކަޓު ބައެއް. އެ މާނަޔަކީ އެތައް ޒަމާނެއް ވެއްޖެ މި ވެސްޓަން މީޑިއާތަކުން، ޔޫރަޕްގެ ބާރުތަކުން މި މީޑިއާ ޕްލެޓްފޯމް ބޭނުން ކޮށްގެން އިސްލާމުންގެ ނަން ޚަރާބު ކުރަން މަސައްކަތް ކުރާތާ. މި މީހުން ޕޯޓްރޭ ކުރަނީ މި އަބަދުވެސް ތުނބުޅި ލާފަ ހުންނަ މީހަކު، ނުލުގަ އަނދުން އަޅުވާފަ ހުންނަ މީހަކު، AK-47އެއް ދީފަ. އޭނައަކީ ވަރަށް އަނިޔާވެރި މީހެކޭ. އެގޮތަށް މި ނެރޭޓިވް ގެނެސް ދީގެން މިއައީ. އެކަމަކު މިއަދު ﷲ ގެ ރަޙްމަތުން މި މީހުންގެ މިއޮއް ބޮޑު އެޖެންޑާ ﷲ ގެ ރަޙްމަތުން ފުނޑުވެގެން އެމީހުންގެ ގައުމުތަކުގަ ނުހިފެހެއްޓިގެން މިދަނީ ހަމަ އެންމެ ގައުމެއްގަ އެމީހުން ހިންގި އަނިޔާވެރިކަމެއްގެ ސަބަބުން. މިއަދު ފެނިގެން މިދަނީ ފަލަސްތީނު. ފަލަސްތީނުގެ ހިނގާ އަނިޔާތަކުން މީހުންގެ އެކި، މާނައަކީ އަދި މުސްލިމް ގައުމުތައް ބާވާފަ ކާފަރުންގެ ގައުމުތަކުގެ އެމީހުންގެ ސޮސައިޓީގަ އުޅޭ އެމީހުންގެ އަހުލުވެރިން އެމީހުންނާ އިދިކޮޅަށް މިހާރު އެއޮއް ނުކުމެގެން މަސައްކަތް ކުރަނީ. އެންމެ ހަތަރު މީހުންގެ ބަދަލުގަ މިއަދު އެންމެ ހަތަރު އިޒްރޭލު ޔަހޫދީންގެ ހަތަރު ސިފައިންގެ މީހުން އަހަރަކަށްވުރެ ގިނަ ދުވަސްވެގެން މިދިޔައީ މީހުންގެ ބަންދުގަ، މާނައަކީ އަސީރުންގެ ގޮތުގަ ހައްޔަރުވެފަ ތިބިތާ. އެކަމަކުވެސް އެމީހުން މިއަދު ނުކުމެގެން ދިޔައިރުގަ ފެނިގެން ދިޔަ އެމީހުންގެ މޫނުމަތިން އުޖާލާކަން. އެމީހުންގެ މޫނުމަތިން ނުފެނޭ އެމީހުން މި ޑީހައިޑްރޭޓް ފުރި މަންޒަރެއް. އެމީހުން އަނިޔާކޮށް ފުރި މަންޒަރެއް. މީގެން އެއްވެސް ސަލާމަތެއް އެމީހުންގެ ކިބަޔަކުން ނުފެނޭ. އެމީހުންނަށް އަދި ޝޭހު މީގަ ހައިރާންވާން ޖެހޭ ތަންކޮޅަކީ މީ ޝޭހު ކުރީގަ ތި ފާހަގަކުރި ޕޮއިންޓަކީ އަހަރުމެންގެ ތެރޭގަވެސް އެބަ އުޅޭ އަފްޣާނިސްތާން ނުވަތަ މި މުސްލިމުން އެކެ ހަޑިކުރީމަ އޭތި ހަމަ ބައިކުރާ ބަޔަކު އެބަ އުޅޭ. އަހަރުމެން މިއަދު އޭގެން ފިލާވަޅު ނަގަން ޖެހޭ އެބަ. އިސްލާމް ދީނަކީ މީގެ ބިއުޓީ ސައިޑް މިއޮތީ ފެންނަންށޭ. އަހަރުމެން މިއޮތީ އޭގެ ހެކި ފެންނަންށޭ. އެހެން ނުވާނެ. އެންމެ ހަތަރު މީހުން ދޫކޮށްލި އިރުގަ މިތިބީ އެމީހުންނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ މި ހުދޫދުގެ ތެރެއިން އަސީރުންނާ މެދު ކަންތައް ކުރަން ޖެހޭ ގޮތް ފެންނަންށޭ މިއޮތީ. އެކަމު އޭގެ އިދިކޮޅު 200 މީހުން އެމީހުން ދޫކޮށްލަން މަޖުބޫރޭ ﷲ ގެ ރަޙްމަތުން ދޫވެގެން އައިރު އޭތެރެން ގިނަ މީހުންނަކީ ކޮން ހާލެއްގަ ތިބި ބައެއް؟ އަނެއްކާ ޝިފާ މީގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުންވާ މުހިއްމު އެހެން ނުކްތާއެއް. މި ހުރިހާ ކަމެއްގެ ފަހަތުގަ މި ހިނގާ އިންޓަނޭޝަނަލް އެޖެންޑާ އެ އަޅުގަނޑު މި ދައްކާ ވާހަކަ. އެންމެ މުހިއްމު އަސްލު ކަންތައް. އަޅުގަނޑުމެންގެ ތެރޭ މިއަދު ނެތޭ އިނގޭތޯ މީގެ ހަގީގަތް ނޭނގޭނެ އެކަކުވެސް. އެހެން މި ދަންނަވަނީ މީގެ ކުރިން ވެއްޖެނަމަ، 89 ގެ އަހަރުތަކުގަ ވެއްޖެނަމަ، މޮބައިލް ފޯން އާއްމު ނުވާއިރުގަ، ސޯޝަލް މީޑިއާ އާއްމު ނުވާއިރުގަ ބަޔަކު ދެއްކި އެއްޗެއް ފެންނާނެ. އެކަމް މިއަދު ޣައްޒާ ފުނޑިފަ އޮތްވަރު، އެތާގެ ކުޑަކުދިން ބަނޑަށްޖެހިފައިތައް ފެންނަން އެހެރީ. އިނގޭތޯ؟ އެހެންވީމަ، ތިމަންނަމެންގެ ދިފާއުގަ ވެސް ތިމަންނަމެން ތެދުވަން ޖެހޭނެ ބުނާއިރުގަ، އިޒްރޭލުގެ ތެރެ އޮތް ގޮތާ އެމީހުންނަށް ލިބިފަހުރި އަނިޔާއާ މުސްލިމުންނަށް ލިބެމުންދާ އަނިޔާ އަޅާވެސް ނުކިޔޭނެ. އިނގޭތޯ؟ އެހެންވީމަ މިއަދު ވަރަށް ބޮޑަށް އެމީހުންގެ ޑަބަލް ސްޓޭންޑަޑް ފަޟީޙަތްވެގެން ދަނީ. މީގެ ހިތާމަޔަކީ ހަމަ އަޅުގަނޑުމެންގެ ތެރެއިން އެކަ ދީނާ ތަންކޮޅެއް ދުރު ވިސްނުމުގެ ބައެއް ޒުވާނުންނަށް ވިސްނެނީ ހަމަ އެއީ ހަމަ މުޅިން ދޮގޭ. ހަމަ ޔަހޫދީންނަށް ވެސް ހަމަ އެމީހުންގެ ހައްގު ލިބެންޖެހޭނެ. މުސްލިމުން ގޮސް އެތާ ބޮން ގޮއްވާ މަރާ ހަދާއިރުގަ ކޮބާހެއްޔޭ އެމީހުންގެ ހައްގު؟ އެ ލެވެލްއަށް ވިސްނާ އެބަ ބައެއް މީހުން. މިސާލަކަށް، ރާއްޖޭގަ ދެން ނިސްބަތުން ހަމަ ވަރަށް މަދު އެ ޕަސަންޓޭޖް އިނގޭތޯ. އެކަމަކުވެސް ހަމަ ތިބުނާހެން ގަބޫލުކުރާ ހަމަ ވަރަށް މަދު ބަޔަކު އެބަ އުޅޭ. އެކަމަކުވެސް ހަގީގަތް މިއޮތީ ފެންނަންށޭ ރީތިކޮށް ސާފުކޮށް. ޝޭޚް، ދެން ހަމައެކަނި އިޒްރޭލް ވާހަކައެއް ނޫން. މިސާލަކަށް ޔޫއެންގަ 1947ގަ މި އުފެދިގެން ދިޔަ ގަރާރު، ފާސްކުރެވިގެން ދިޔަ ގަރާރު، 181ގެ ގަރާރު. މީގަ ބުނާ ގޮތުން މި 50%، ފަލަސްތީނުގެ 55% މި ދެނީ މި ޔަހޫދީ ސްޓޭޓަށް ނޫނީ، މި އިޒްރޭލޭ މި ކިޔުނު ސްޓޭޓަށް މި ދެނީ. މި ފުރަތަމަ މި މީހުން ފާސްކުރި ގަރާރު. އެއަށްފަހުގަ 1967ގަ މި ފާސްކުރީ 242 ކިޔާ ގަރާރެއް. މި ގަރާރު ބުނާ ގޮތުން އެއަށްވުރެ ބޮޑުކޮށް އިޒްރޭލަށް ބައިދޭންޖެހޭ. 78%. އެ މީހުން ވާގެ ޔޫއެންއިން ނެރުނު ގަރާރު އޭގެ އިތުރަށް އެމީހުން އޭގެ އެ ނަފީކޮށްފަ އިތުރު ގަރާރެއް މި ނެރެނީ އެއަށްވުރެ ބޮޑުކޮށް. އެ ކީއްވެ؟ އެ ދޭތެރޭގަ ހަނގުރާމަ ހިނގީމަ އެއަށްވުރެ ބޮޑުކޮށް. މި ކޮބާތޯއޭ ވާހަކަ؟ މި މީހުންގެ އަހުދަށް ވަފާތެރިކަމުގެ ސިފަ ނެތޭ. މި ޔޫއެންގަ ވެސް ނެތީ އިނގޭތޯ. އެއަށްފަހު ޝޭހު ނިކަން ބަލާ އޮސްލޯގެ އެއްބަސްވުން. މި އަނެއް އެމެރިކާގަ މި ގާއިމް ކުރެވުނު އެއްބަސްވުން. މި އެއްބަސްވުމުގަ މި އިޒްރޭލުގެ އޭރުގެ ޕްރައިމް މިނިސްޓަރ އަދި މި ޕީއެލްއޯގެ ލީޑަރ ޔާސިރް އަރަފާތު މި ސޮއިކުރި އެއްބަސްވުން. މީގެ ދަށުން ވެސްޓް ބޭންކުގެ 18% މިދަނީ ޕީއެލްއޯއަށް. އެކަމް ކޮބާތޯއޭ މިހާރު، މިއަދު ކޮބާތޯއޭ މި އެއްބަސްވުން ސައިން ކުރެވުނު އިރު، ކޮބާތޯއޭ މި ބުނި 71%ގެ ވާހަކަ؟ ކޮބާތޯ އޭ ކުރިން 55%ގެ ވާހަކަ؟ އެންމެ ކުޑަމިނުން ތިޔަށްވެސް އެމީހުންގެ އިޙްތިރާމެއް ނެތޭ. ނެތޭ. މި ހަމަ ޔޫއެންއާ އިޒްރޭލް މި ޔަހޫދީ ސްޓޭޓް މި އެއްވެސް ބައެއްގެ ނެތެއް ނޫންތޯ މި ހަމަ އިޙްތިރާމެއް ކުރުމެއް ވާހަކަ. މި ދެބައި މީހުންގެ ވެސް އެބައި ނޫންތޯ އެޖެންޑާއެއް އަހުދަށް ވަފާތެރި ނުވުމުގެ. އެ ދެން މާނައަކީ ވަރަށް ސާފު މިހާރު ތި މައްސަލަ. ﷲ ރަޙްމަތުން އެމީހުން ފަޟީޙަތް ވެގެން މި ދަނީ މުސްލިމުންގެ އަދަދު ގިނަވެ، މުސްލިމުންގެ ކޮޅު މޮޅުވާނެ ކަމުގެ ހެކި ފެނިގެންނޭ މި ދަނީ. ޝޭހު ނިންމާލަން ވަރަށް ގާތްވެއްޖެ. ނިންމާލަން ގާތްވާތީ އަޅުގަނޑު މި ތިހިރީ ކުރީގަ މިސާލަކަށް މުސްލިމުންގެ މި ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މި ޞަޙާބީ ބޭކަލުންގެ ކަންތައްތައް ހުރީ ކިހިނެއްތޯ؟ އަނެއް، ޝިފާ، އަޅުގަނޑުމެންނަށް ދެން މި ޕްރޮގްރާމަކީ ވަރަށް ލިމިޓެޑް ޓައިމް ޕްރޮގްރާމް އިނގޭތޯ. އެކަމް ތި ސުވާލު ކުރީމަ އަޅުގަނޑު ހަމަ ކުޑަކުޑަކޮށް ފާހަގަކޮށްލަން. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުގަ މައްކާގެ މުޝްރިކުންނާ ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެމެދުގަ އެއްބަސްވުމެއް ވެވުނު. ހަނގުރާމަ ހުއްޓާލުމުގެ އެއްބަސްވުމެއް. ޞުލްޙުލް ޙުދައިބިއްޔާ. މި އެއްބަސްވުން ފުރަތަމަ ލިޔެވިގެން ދިޔައިރުގަ ޢުމަރު ރަޟިޔައްލާހު ޢަންހު ފަދަ ޞަޙާބީން ހިތްޕުޅާ ހަމަ ނުޖެހުނު. މުސްލިމުންނަށް ނިކަމެތި ވާ ގޮތަށް އޭގަ ގިނަ ކަންކަން ހުރި ގޮތަށް ބޭރަށް ފެނިގެންދަނީ. އޭގެ ތެރޭގަ އެބަ ހުއްޓޭ މައްކާގެ ޤުރައިޝުންގެ މީހަކު ނުވަތަ އެމީހުންނާ ބައިވެރިވާ މީހުންގެ ތެރެއިން މީހަކު އިސްލާމްވެގެން މަދީނާއަށް އައިސްފިނަމަ ފޮނުވާލުމަށް. އަނބުރާ އެމީހުންނަށް ރައްދުކޮށްދޭނެ. އެކަމް މުސްލިމުންގެ ތެރެއިން މީހަކު ދީން ދޫކޮށްލާފަ މައްކާއަށް ދިޔަ ނަމަ އަނބުރާ ފޮނުވާ ނުލުމަށް. މި ލެވެލްގަ އޭގަ އެއްބަސްވުންތައް ހުރި. އެހެންވީމަ މީގެ ބޭރުފުށަށް ފެންނަނީ ނިކަމެތިކަމެއް. އެންމެ ކުޑަމިނުން އެ އެއްބަސްވުން ފެށިއިރުގަ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިޔަން ބޭނުން ނުވޭ. އެމީހުން ބުނީ ތިމަންނަމެން ރަސޫލެއް ކަމަށް ދަންނަންޏާ އެއްބަސްވާކަށް ނުޖެހޭނު. އެމީހުން އިންކާރު ކުރަން. މި އެގްރިމެންޓް ހަދާކަށް ނުޖެހޭނު. އެކަމް އެ ހުރިހާ ކަމެއް ދޫދެއްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްބަސްވުން ސޮއިކުރެއްވި. އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެނެވަޑައިގަންނަވާ މި އެއްބަސްވުން މުސްލިމުންގެ ކިބައިން ޚިލާފު ނުވާނެކަން. އެހެންވީމަ އެ ދުވަސްވަރުގަ މި މައްކާއިން އީމާންވެގެން އައި މީހަކު އިނގޭތޯ، އަންހެނަކު، އަޅުގަނޑު މީގެ ދަނޑިވަޅަށް ނަން ހަނދާނެއް ނެތް. ފޮނުވާލެވުނީމަ އެކަމާ މުސްލިމުންގެ ހިތްތައް ކުޑިކުޑިވެގެން ދިޔަ. ފޮނުވާލަން ޖެހުނީތީވެ. އާދެ. އެކަމަކު ހަމަ އިސާހިތަކު މައްކާގެ މުޝްރިކުން އެއާ ޚިލާފު ވެއްޖެ އެއްބަސްވުމަށް. އިނގޭތޯ، ޞުލްޙުލް ޙުދައިބިއްޔާގެ އެއްބަސްވުމާ ޚިލާފުވެ، އެކަމުގެ ޚަބަރު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ލިބިވަޑައިގަތުމަކީ މައްކާ ފަތަޙަ ކުރުމުގެ ސަބަބެއްކަމުގަ ވެގެން ދިޔަ. އޭގެ ފަހުގަ ނެތޭ މައްކާގެ ރައްޔިތުންނަށް ދެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރިމަތިލުމުގެ އެއްކަލަ އެއްބަސްވުމާ ޚިލާފު އަދި ހިތްވަރުވެސް ނެތިގެން ދިޔަ. އެހެންވީމަ ނިކަން ވިސްނާލައްވާ، މި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޒަމާނުން ފެށިގެން ވެސް ޢަހުދަށް ވަފާތެރިވުމަކީ މުސްލިމުންގެ ލޭގަ ހިނގާ ކަމެއް. އަދި އެއާއެކުގަ އޭގެ ސަބަބުން މުޅިންވެސް ހެޔޮ ގޮތްތައް އުއްމަތަށް މެދުވެރިވަމުން ދިޔަ. އިނގޭތޯ؟ އަދި މިއާއެކު އަޅުގަނޑު ފާހަގަކޮށްލަން ޝިފާ، އަޅުގަނޑު މި ޕްރޮގްރާމްގެ މިއާ ފަހަތުން މި ވާހަކަ ނެގުނީތީވެ. އަޅުގަނޑުމެން ތެރޭ މި އަހުދަށް ވަފާތެރިވުމަކީ މާ ބޮޑު ކަމެއްކަމުގަ ނުވޭ. އިނގޭތޯ؟ ކުއްޔަށް ދިނުމުގެ އެއްބަސްވުމެއް ވިޔަސް، ވިޔަފާރީގެ އެއްބަސްވުމެއް ވިޔަސް، އެ ލިޔެފަ އޮންނަ އެއްބަސްވުމެއް ވިޔަސް، އަދި ނުލިޔެ އަނގަބަހުން ދެމީހުން އެއްބަސްވެއްޖެނަމަ އަދި މާ އަވަސް. މީހުންނަށް މިއަދު ވާގޮތަކީ އަޅުގަނޑު މުޖްތަމަޢުގަ މި އައީ މި ޑިމޮކްރަސީގެ ވަބާޔާ އެއްކޮށް އިނގޭތޯ؟ ހަމަ މި މީސްމީހެކޭ ވެސް އެއްޗެކޭ މީ. އެއާއެކު މި އަންނަނީ މުޅިން ވެސް މިނިވަންކަމާ ދެފުށް ފެނުމުގެ ވާހަކަ އެއްކޮށް އިދިކޮޅު ސިފަތައް މުޅިން ވެސް. އިނގޭތޯ؟ ދައުވާ ކުރާ ކަމަކަށް. ބޭރުފުށަށް މި ފެންނަ ވާހަކަތަކާ އޭގަ ހުރި އަސްލު ހަގީގީ ވާހަކަ ފޮރުވިފަ ހުރި މާނަތަކާ ސިފަތައް ނުފެނޭ، އެހެން ނޫންތޯ؟ ޑިމޮކްރަސީން އާއްމު ރައްޔިތުންނަށް ދަސްވީ ދޮގު ހަދާ. ދޮގު ހަދާ، މަކަރު ހަދާ. ދެން އޭރެއްގަ އޮންނަ ވެރިކަމަށް އެއްޗިހި ގޮވާ އިނގޭތޯ؟ އަބަދުވެސް. އަބަދުވެސް އިނގޭތޯ؟ ހަމަ ބަލާލަމާ ދެން ބައެއް ބޭފުޅުން ވިދާޅުވެދާނެ މިހާރުގެ ވެރިކަން އަޅުގަނޑުމެން ރަނގަޅުވާނީ. 2008ކުން ފަށައިގެން ބަލަމާ ހިނގާ މިއަދާ ހަމަޔަށް ނުގޮވާކަށް ނެތޭ އެއްޗެއް. އަނެއްކާ މިކަމުގެ ބައިވެރިވަނީ އާއްމު ރައްޔިތުން. އަނެއްކާ ކޮންމެ ސަރުކާރެއް އައިސް އާއްމު ރައްޔިތުން ބުނޭ ތިމަންނަމެންނަށް ލިބުނު އެއްޗެއް ނެތޭ، މަގުމައްޗަށް ނުކުމެ ހަޅޭއްލެވި މީހުންނޭ މި ތިބީ ބިކަވެފަ. މި އެންމެން ދައްކާ ވާހަކަ. އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ލޮބުވެތި މުސްލިމް އަޚުންނޭ، ކޮންމެ ޕާޓީއެއްގެ މީހެއްވިޔަސް ޕާޓީ ދޫކޮށްލާށޭ. ﷲ ތަޢާލާ ވަޙީ ކުރަން، "واعتصموا بحبل الله جميعا." ތިޔަބައިމީހުން އެންމެން ﷲ ތަޢާލާގެ ވާފަށުގައި ހިފާށޭ. ﷲ ތަޢާލާގެ ދީނަށް ވަރުގަދައަށް ވަންނާށޭ. އެނޫން އެއްވެސް ޕާޓީއަކަށް އަޅުގަނޑުމެން ވަދެ މަރުދަން ދޭކަށް ނުޖެހޭ އިނގޭތޯ. އެ ހިސާބުން އަޅުގަނޑުމެންނަކީ އަހުދަށް ވަފާތެރިވާ، ތެދުވެރިވާ ބައެއް ކަމުގަ ވެގެންދާނެ. ބަލަމާ ހިނގާ މައްކާ ފަތަޙަ ކުރެއްވުނު ދުވަހުގަ މައްކާގެ ތަޅުދަނޑި. އޭރުގެ އެ އޮތް ހަމަ ޤަބީލާގެ މި ބޭފުޅާގެ އަތުން ގެނެސް ކަޢުބަތުﷲ ގެފުޅު ހުޅުއްވާ. އިނގޭތޯ ކަޢުބަތުﷲ ގެފުޅުގެ ތަޅުދަނޑި ގެންނަވާ. ޢުސްމާން ބިން ޠަލްޙާގެ. ޢުސްމާން ބިން ޠަލްޙާގެ އަތުން ގެންނަވާ. އެ ކަޢުބަތުﷲ ގެފުޅުގެ ހުރި ޝިރުކާ ކުފުރުގެ އެ ބުދުތަކާ، ކުރެހުންތަކާ އެއްޗިހި ނައްތާލެއްވުމަށްފަހުގަ، ﷲ ތަޢާލާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަޢުބަތުﷲ ގެފުޅު ދޮރުމަތީގަ އޮންނަނިކޮށް ވަޙީ ކުރަނީ އަމާނާތްތައް އޭގެ އަހުލުވެރިން އަދާކުރޭ. އޭރު އަދި ޢުސްމާން ޠަލްޙާ އިސްލާމް ވަޑައި ނުގަންނަވާ. އެކަމް މައްކާގެ ތަޅުދަނޑި ޢުސްމާން ބިން ޠަލްޙާއަށް އަތްޕުޅަށް ރައްދު ކުރެއްވި. މިއަދާމެސް އެ ޤަބީލާގެ ތަޅުދަނޑި އޮތީ އެ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ދެއްވީތީވެ. ރަމްޒެއްގެ ގޮތުގަ. އިނގޭތޯ؟ ތަފާތު ކަންތައްތައް މި ހުންނަނީ އަސްލުގަ. މީގެން އެނގިގެން މިދަނީ އަހަރުމެން އިސްލާމް ދީނުގެ މިހިރަ ޕްރިންސިޕަލްސްތަކެއް ހިފަހައްޓާ އެ އީމާން ކަމުގަ ރަނގަޅަށް ތެދުވެއްޖިއްޔާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަޞްރު އެއީކީ ދުރުގަ އިން އެއްޗެއް ނޫންކަން. އެހެންނު ޝޭޚް؟ ނުޖެހޭ އަހަރުމެން އެހެން މީސްމީހުންގެ ޕާޓީތަކަށް ވަންނަން. ﷲގެ ޕާޓީއަށް ވަނީމަ އަހަރުމެންނަށް ބޭނުންވާ ހުރިހާ ކަމެއް ފަސޭހަވެގެން ދާނެ. ދުނިޔޭގެ ތަކުލީފު އެއީކީ ނުޖެހި އަންނާނެ އެއްޗެއް ނޫނޭ، ޖެހޭނެ. އެކަމު ކެތްތެރިވާށޭ ޖެހޭނެ. އެހެންނު ޝޭޚް؟ މިހާރު މި ވަގުތުވެސް ހަމަވީ. މިއަދުގެ ޕްރޮގްރާމް ދެން މި ހަމަވީ. އެހެންވީމަ ދެން އަނެއްކާވެސް އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ މި ޖެހެނީ ވަކިވެލަން. ހަމަ ދެބޭފުޅުންވެސް ދެއްވި ވަގުތަށް ޖަޒާކުމުﷲ ޚައިރަން. އިންޝާﷲ އަނެއްކާވެސް އެހެން ޕްރޮގްރާމެއްގަ ބައްދަލުކޮށްލުމުގެ އެހެން މައުޟޫޢަކާއެކީ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ، މި ހިސާބުން އަޅުގަނޑުމެންގެ 29 މިނެޓު މި ނިންމާލަނީ. ތިޔަބޭފުޅުންނަށްވެސް އަގުހުރި މައުލޫމާތުތަކެއް މި ޕްރޮގްރާމްގެ ޒަރީޢާ ފޯރުވެއްޖެ ކަމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.